떨어지면 죽어요. 이것이 무엇인가요? 자, 이주서 패스. 와, 진짜 이거 진짜 장난이 아니고 이건 무슨? 얼른 내려와라 가게. 무게가 이쪽에는 홍시, 이쪽에는 닭. 좋아. 아이 좋아. 아이 좋아. 아이 좋아요. 아이 좋아요. 말이 좋아요. 깨끗이 날개 다 자르고 이렇게 해서 씻어서 너무 깨끗해서 후라이팬에 구워 먹으면 그렇게 맛있다. 맛있겠다. 그런데 너는 몇 차례? 밤을 따러 갑시다. 호박. 어? 호박이 왜 이렇게 많이 컸어? 이거 이제 물 넣고. 이거. 와. 이거 엄마랑 같이. 모기 받아 모기. 모기. 오, 진짜 많이 떨어졌네. 진짜 많이 떨어졌네. 그러게. 거기에 밥, 밥을 찾아라. 찾았다. 나랑은 차원이 다르네. 오! 엄마 쌍밤이야. 엄마 이것 봐, 너무 이뻐요. 엄마 이거 진짜 귀여워. 오. 세 개 들어있는 거 아니야? 응, 2개. 아. 오. 밤신으로 등극하겠어. 신기하게 진짜 밤만 보이네. 오.
오, 진짜 많다. 오이가 엄마. 이거 일단 이렇게 씹으면 얼마나 많아. 너무 좋다. 옛날에 쓰리가 좀 늘어. 쓰리가 늘어나. 힘들어요? 많이 힘들어요? 좀 더 걸을까? 이렇게 텐트를 치고 일할 때. 축복이 봐. 이거 갑자기 뼈가 추웠어. 걔들이 털이 왜 있거든? 아 말이요. 국가하고 밖으로는 안 나와 이거. 연기가 안 나와. 잘 타고 있어. 좀 타기 시작했어. 와, 맛있겠다. 생각이 난다. 아! 모기야! 한잔해, 한잔해. 서울 친구가 언니 하고 이모한테 안 해보고 가끔은 이렇게